好诗，好诗，真乃好诗也！ 谁在笑？喂，是谁在为我的好诗而笑？啊，是你，是你，你，原来是你们啊！谁在笑？谁在笑？笑也相配，醉中笑，笑中醉，天地同醉。笑含悲，悲含恨，人生百味。山有水，山落地，才见山美啊！他靠山不靠镇衙门，挥金越多越高才，满腹经纶浑欲巧，功名无缘万年灰，苦中乐。去徒靠以醉为把千愁解，谁又知用在心来还是雨，百无聊赖又重来，又重来，今日不问明日事。姊妹成家有爱情最开胃呀。快随我回去吧。 那就来。 天哪，你怎么偏偏又在这个时候喝醉了啊？ 谁在哭？是谁在哭啊？ 啊，官人，官人。 哎呀呀呀呀！我好好的，你哭有何来呢？ 你还好意思问我哭有何来？你看，你看，你自己来看看。我哭你馋，哭你懒，哭你不争气，哭你不长进，哭你不像个男子汉。 哎，不像男人话太重，男儿在归得去做。你看我为妻当杀手一种，问娘子心痛不心痛？ 啊，真的冻成这般模样了。哎呀，待为妻替你搓一搓，暖一暖。 哎呀，不，娘子，你这两个耳朵又红又肿，哎呀呀呀呀，也冻坏了。来来来，待我替你搓一搓，热一热啊。 你这冤家。他为他暖融融，手心儿搓，他为他亲热热，耳尖儿红。纵然在积雪在冰霜风里，霜风里。 真情可嘉两心融。 哦，真情虽好，可这种日子已经要过到头了，你知不知道？你满山砍樵胆空空，你争才恃九醉汹汹，上次退堂把我用，你不怕动我鸳鸯，但不动我。 哎，难不动也不动，不动只须酒两盅。 我都快揭不开了，你还提酒？ 不提，不提。要不动，一茶代酒两三盅，与娘子同，娘子从，夫妻里暖融融，每日里青山远走无话可，流水困到金阙中，同品这但是秋水瓶中比，与娘因为我这里有伤，伤得好重，好深哦。 你只知道你这里有伤，你可有没有想过，为妻我这里也有伤啊？ 哦，这我倒是从来没有想过。 就为你从来不想，我爹才快被你活活气死了。 死？你说我会死？哎，死不了，死不了，死不了。 天哪，这酒鬼真的无药可救了。 卖身兄弟。 秀才哥哥。 卖身兄弟。 哎，秀才哥哥在那边呢。 哎，你又没大没小，没规没矩了，叫什么秀才哥哥？ 人家从小叫惯了的嘛。 好，好，好，走吧，走吧，走吧。 啊，王兄。 我们山下找不到贤弟，正想上山来找，怎么贤弟他又喝醉了？那他替你爹请的郎中，他去请了没有？ 看他这副模样，我对他能有指望？ 嫂嫂，你不要急。 依我看，天色不早了，你还是回家先照看你爹，这郎中由我与水妹去请。 哎呦，烦劳你们了。 都是乡里乡亲的，还客气什么？那我们走了啊。水妹，快走。 哎。 好酒。拿酒来，拿酒来，拿酒来。 饱了，还喝得下米汤？ 那我去煎药。 药药药，药对你爹已经是没有用了，爹现在需要听你的回话，回话。 哦，爹。 你说，爹要你办的这件事，你到底办不办？ 爹。 你要是不办，你就不是我的女儿，你也不用再叫我爹。 爹，你不要逼我啊，爹，你不要逼我。是我在逼你。不，老天爷，老天爷可以作证，是那个朱买臣，他在逼我，也在逼你呀！ 爹，买臣是不争气，可他也是怀才不遇，心中苦闷，才借酒浇愁。爹，你就再饶了他一回吧。啊，爹。 借酒浇愁，你这些宠他、惯他、也害他的屁话，我早就听够了。告诉你，这一次你不赶他走，我赶他走。 爹啊！真的答应了。 真的依从了。 真的依从了。 等他醒来，立即办了。 等他醒来，一定把这件事办了。 这是你娘的陪嫁衣物，你要是真能言而有信，就在他面前发誓。 娘，女儿方才心，为父要做个交代。 不，等身体好了再说吧，爹。 再不说，只怕要晚了。喏喏喏，这副鸳鸯玉镯，是为父当年送给你娘的聘礼，如今给你做个纪念。还有这20两银子，这是为父留给你的最后一笔活命钱。 哦，爹。 还有这封爹亲笔写下的遗书。 遗书。 这遗书，你要仔细收藏。倘若将来朱买臣还有浪子回头之日，你要将遗书交与他，亲自启封，亲自拆看。倘若无有这一天，那你就让遗书长埋河中，永不启封。 爹，这是为什么？这是为什么啊，爹？ 因为这以后的事，爹已经无能为力，爹只怕要顾不上你了。 爹，爹，你醒一醒啊，你醒一醒啊！官人，你醒一醒啊，爹怕是真的不行了。 拿酒来。 朱买臣！哦，爹，你等一等，我去请郎中，你怪我不听你的话，我怎么又得罪了你？可我绝不是有意欺他老人家的，娘子，你说是不是？你说是不是啊？娘子，你怎么一句话都不说？哎呀，你怎么连一句话都不讲呢？啊，对，对，娘子，你要骂，你就狠狠地骂我；你要打，你就重重地打我吧。 朱买臣，朱秀才，去文房四宝过来。 这，哦，娘子，都这般时候了，你要这文房四宝作何用途？ 要你与我写。 写？写什么？ 写休书。 休书？什么休书啊？ 你我从此分手的休书。 从此分手的休，哎呀呀呀呀，娘子，莫非你过于悲伤，犯了糊涂？ 十年糊涂，今方清楚。 那娘子，你定是在吓唬买臣，开个玩笑，开个玩笑。 你小才怎能开玩笑？ 可你当初是不嫌贫穷，看重文采。 当初怪我瞎了双眼。 可这十年夫妻，毕竟，哎呀！ 那是因我一半醒一半梦，才会只顾恩爱不知误会，才会有此今朝万般无奈。你就与我写。 请娘子正月写尽休书，他惊得我五雷轰顶魂出窍。莽撞痴汉为你笑。虽说我无名无功心有愧，却也是谁愿谁问从兵场。此情终情，情未变。问山问海是不郎，娘子啊，子承子义休轻抛，莫气莫悔恩爱长。从今后我亡羊补牢再做人，从此门庭真来装，求娘子看在夫妻十年情，再上为夫这一桩。娘子。娘子，娘子。不。风吹许诺千百次，生生一世有多少？明朝覆灭兵啊招。紫买臣，你是要将功补过？ 哦，将功补过。你是要重振门庭？哎，重振门庭。你，紫买臣啊，紫买臣，你这样的话，我听得耳朵也要长茧了。并非玉仙看你轻，你是天是良称一称，脸皮对玉送凄凉，对镜脸骨有几斤，大话空话难自救。我看你像枯枝朽木，早烂根。 娘子，你言重了。总为你十年以后最难尽，今日就要出你呀心，像梅马上树草了背，你娶妻十年靠妻身，真不理谁不应，家不养，孝不尽，儿女情深是不好，有匹夫子是非呀身。你今生出息能翻身，日落东山又西沉，你又遭重振举门庭，双目落水两头沉，你烂根枯草犯了亲我，只有猜心有离恨。你管你心窍能做官，我背着你在上我官，留我官吊在河。鲜亮又往下半身，多秀一时穷到根，宽窗宽西宽透你，你就像趴在你的嘴巴啊。扶不起来，手不飞。 哦，你骂得好。 骂得好？ 你骂得痛快。 骂得痛快。 你骂完了？ 骂完了。 那我可要谢了。 谢。 谢。真的谢了？ 当然是真谢。 可是，这一笔谢将下去，那可永远的收不回来了。 这， 且呀，你要再思再想，再思再想哦。 儿啊，你若不与他分手，他会你也会，他会你也会。 娘子， 你我谢。 谢。谢。拿去。 休妻刘氏顺从改嫁，再无瓜葛永不牵挂。 他真的从此不是我的哎！男子汉，大丈夫，提得起，披得下。 哎，好女子，你该敢说敢当，敢作敢为。 披得下。 像他这样的男儿，我可他这人，我可， 可，可，可他做甚？不许可， 不许可。不要，不要哭。我倒忘了一件紧要的事了。我倒忘了紧要的事了。摆平，摆平。君子不一而足，寸心弗及，则自明而行无过矣。食其则欲不亡，自勉则身不动。博雅之，审问之，慎思之，明辨之，笃行之。君子不一而足，寸心弗及，则自明而行无过矣。食其则欲不亡，自勉则身不动。博雅之，审问之，慎思之，明辨之，笃行之。君子不一而足，寸心弗及，则自明而行无过矣。食其则欲不亡，自勉则身不动。博雅之，审问之，慎思之，明辨之，笃行之。君子不一而足，寸心弗及，则自明而行无过矣。食其则欲不亡，自勉则身不动。博雅之，审问之，慎思之，明辨之，笃行之。君子不一而足，寸心弗及，则自明而行无过矣。食其则欲不亡，自勉则身不动。 唉。 寻其觅，视其明，三相永无一段情，多情无奈少茶茗，乱凤终究各非非，小文聚散离合情，俗世凡人谁能比？这个不理不睬人，又整天吹吹杀杀的怪人，真又在动什么歪脑筋了？呸！爹，娘。 哎。水梅啊，你爹的牢骚又发了，他叫你先把这袋柴火去刘家送去啊。 不去，他刘女婿的家，我再也不去了。 水梅呀，你这是什么话哟？怎么，连爹都插不动你了？ 哎呀，爹，你不知道，小有多难听哦。是啊，我也听说这匕首背后有名堂呢。 一家不知一家事，你们无凭无据，不许胡说。 胡说？哎呀，爹，你就看着吧。哼，这件事我一定要打听个水落石出。 嘿，水妹，水妹， 水妹， 水妹。 唉，我看这担茶还是你送去吧。 我？ 哎呀，你呀你，你也跟着瞎起哄。 我去送，我去送。那，小心啊！ 唉。既然来了，又何必躲躲闪闪？ 王兄，是你呀？ 哦，哦，你又是去上神爷上香去的？ 啊，对对对，那我先走了。 慢，你与贤弟虽已分手，可我王安道总还是你刘家的老乡邻吧？你又何必如此疏远，如此生分？ 哎呀，王兄。 这怪什么？ 怪我比老爹爹是指环无方勇猛呀，刘玉仙是伶牙俐貌活路啊行，我是知之知 近日来贤弟大有长进，弟妹不妨快去见他，道明心迹。 对呀，不，我看眼下还是不见为好。 却是为何？ 一则他未必愿见我，二则他也未必愿信我啊。 难道他对你的了解，连我王安道都不是吗？ 这就叫旁观者清，当事者迷哟。 哦。 何况夜在路中上，几乎只得要问驸马。倘若我不为味道抽心肠，总好呀也难收心呀，更何况莲子贵在两横心，有横心方包分法不同呀。请王兄助我再添一把火，照亮他迷人本大堂。 对，弟妹言之有理。 啊，那此事，请王兄为我守口如瓶。 天机绝不泄露。 好，请王兄代他收下这20两银子和一只鸳鸯玉镯。 这是何意呀？ 这是我的最后的遗物。倘若真能奋发上进，请王兄就用这20两银子，助他开基立业，重新做人。 弟妹想得真周到，那这只玉镯？ 啊，玉镯本是一对，它是我爹送我娘的定情之物，一只玉先留下，一只送交媒人，以表我必修无奈，初衷不改。 好一个必修无奈，初衷不改。这玉镯就是物证，我王安道就是人证。 如此拜托恩兄。 弟妹。 烦劳王兄。 那都要算在我的人情账上喽。哈哈哈哈哈！ 大姐慢走。 啊，原来是杨公子。 少时我吩咐家园，将你送去白米5斗，灌茶。实亏。 啊，不不不，无功不受禄，恕我不能受公子所赠。 这是我预付给大姐的收工钱。 收工钱？ 大姐，大姐啊！素闻你善才兼巧仁慈，家母族亲多红义士，大姐家中少老妪，柴米权重通非时，安公子在本昌行，恳请大姐莫推辞。 多谢伯母不厌我初真大心，只是热孝在身，不便登门。 啊，不妨不妨，医疗颐养，小弟自当亲送府上。 这， 陈礼见之，小弟侍奉家母，事必恭敬。 公子真不愧为有名孝子。 过奖了。 如此告辞了。 请。自小含于山中居，不与人言交往数。山道后闻迎面花，芳间行人人自有相对处。怎奈我官将有情，常非夫，对才女堪为难为雨如难数。 这你总看到了吧？ 真想不到，刘玉仙竟真是这样的女人。皇兄，你在做什么？ 哎，我嘛，清晨空气好，我是在伸伸腰腿手脚。 哎，皇兄腰伤长发，你要及早医治才是哦。 对，对，对。贤弟呀，你来看，那人称鬼见愁，百丈岩上的仙人草，也已春暖花开。等贤弟一走，我就去请这位大克星来对付他。 如此告。 哎，慢来，慢来，我还有几句最要紧的话要叮嘱你哟。 恩兄赐教。句话，我就放心了。 倘若不中，也盼早回。 这是谁？ 我们走吧。 走。 哦，贤弟，来此已是长亭，这美酒嘛，早就备好了。 谢恩兄，可这酒我已戒了。 知道，知道，所以这雾中人的是家乡的早春茶哦。 以茶代酒。 敬你三杯。 谢恩兄。 这第一杯，祝贤弟名登金榜，为会稽争光。 托福恩兄。这第二杯，祝贤弟一路顺风，平安荣归。 谢恩兄。那第三杯呢？这第三杯。哦，这第三杯是弟妹托我。 不，这杯酒我不能饮。 哎，贤弟呀，常言道，礼多人不怪嘛。既然人家有这份相送情谊， 他的情谊死不领教。 你又何必讲谢了呢？ 谢了，谢了，早就谢了。请兄转告，我紫买春今日手指厄运盖，明日早上凤凰台，要叫他一生自怨，错错错，半柱羞颜，悔悔悔。恩兄请上，小弟告辞。 贤弟，贤弟，贤弟！ 曾叔。你千万不要难过。 我不是在难过，我是在高兴啊。 对，弟妹说得有理，待我明日上山采药治伤，早点把身子养好，待贤弟回来，我要亲自为你们安排破镜重圆啊！哈哈哈哈哈哈！我我麻烦你了。春妹们，喜事来了，喜事来了！ 喜事？ 朱买臣做官了，做官了！ 喜事，他做官了！ 一举成名陆贞雄。 妹妹，妹妹， 秀才哥哥， 来来来， 秀才哥哥， 两边押运，先呼后拥啊！三篇文章成中计，司马高举记进功，吴凤楼落出男儿封太守，岂不在八面风光回乡中？李梦南终究大清臣。小夫人10年不生，只因啊哟。 大人。禀大人，小的地保命三乡全村老小在此恭贺迎接大人。 有劳了，取酒来。为父老乡亲，下官自己虽已滴酒不沾，可为得见乡亲情谊，特备美酒同饮一盅。请。谢大人。王兄。 秀才哥哥。 哎，秀妹。 秀才哥哥。 秀妹。啊，恩嫂在上，受小弟大礼参拜。 哎呀，不敢当，不敢当。 恩嫂请起。怎么不见恩兄？哦，恩兄在哪里？ 你恩兄上山采药，特造山崩，他已不在人世了。 请问恩兄前下跪，要得青山上歇跪。来呀，赏赐侍奉恩嫂母女，叫他们与我一同回府。地保。 哎，在。 请问刘玉玺来了没有？ 来了，来了。那刘玉玺，我是特地关照他，非来不可哟。 哦，如此唤他前来见我。 是。 哎呀，贤弟啊，你为何此时此地还想见他？我也知道贤弟是个有心之人，可你还不知他同那个杨小天。 秀才哥哥。 刘玉玺到。刘玉仙，当初你我坐则同坐，起则同起，今日为何矮了半截？ 这位今日的刘玉仙，还是当初的刘玉仙，而今日之朱太守，已非昔日之朱买臣。 朱买臣能有今朝，只怕你做梦也未想到吧？ 大人能有今朝，真是玉仙日之所思，夜之所望，故而我比谁都高兴啊！ 高兴？只怕不是高兴，而是悔之不及。 不，大人浪子回头，本是玉仙苦心促成，我又何怨何悔呀？ 什么？是你苦心促成？真是恬不知耻，奇谈怪论。 此信无凭，必有皇兄作证，皇兄一死，我说又有何用啊？ 你尽管叫死人替你作证， 告诉你，要是作证，我倒是个证人，证的是你爱富欺贫，早有二心。 证的是你每个生日与人礼堂约会。 你是个狐狸精，这是 慢！刘玉仙呀，刘玉仙，今日你是老老实实认个错，表个悔，下官倒是想给你几分情面，可我万万没有想到，你今日见我荣归，竟又来假装好人，骗我同情，诱我回心，还不惜打伤我恩兄王恒。你真是个可悲可笑、可怜可恨的无耻贱人！ 不，能为她作证的，还有我这个大活人。 原来是杨公子，看着她对你也无情无义，你也耐不住了。 不，无情无义的不是大姐，而是他朱大人。 你血口喷人！ 朱大人啊，朱大人，我知大姐对你恩高如山，情深似海，可你不该将她如此对待呀！ 哦，依你之见，我该如何相待呢？ 你该接她同归，夫妻团圆。 哦，接她同归， 正是。 夫妻团圆。 夫妻团圆。 哼！你往日与她暗度陈仓，今日又来牵线设媒，真不知人间还有羞耻二字。 朱买臣，你无情无义，说我骂我还则罢了，你可不能冤枉杨家公子啊！ 你与我住口！一个情字费二心，一个归字须从意，一是贫贱生前事，一生无缘各东西。任凭你改嫁华瑞仙，又何必囥在一起来做戏？非是买臣无情义，有眼无珠你不问的。当初你斗大名字是与梦，太妃凤凰陈草间，这名字当何情，落花有意随流水，归心无意寄托你。 唐周水。当初泼水逼我行，我今日泼水还你灵。若将覆水受得起，今生重续做夫妻。若将覆水受不起， 紫大人。 不悔不义，不恨不义，名垂万年该是你。 大丈夫有容乃大，你却是个小人，大姐她。 紫大人，我总当你饱读诗书，学海文章，丈夫襟怀，坦坦荡荡。总当你红袍乌纱，衣锦还乡，当有为国为民，建功立业，江海度量，任你欣赏。非料你一旦高中，根基全亡，不计旧情，执念旧恶，不问缘由，轻信传扬，围堵报复，羞辱糟糠，猥亵斯文，伤害同窗。哼，是这样偏狭心胸，小鸡肚肠，滥用权势，趾高气昂，怎配为官？大权执掌，怎为黎民？昭雪冤枉。如此用贵，浪子又浪，如此为官，低俗供养。杀女无愧，堂堂正正，不慕虚荣，归心早亡，为救大人，还我玉镯，为娘双亲爱子，此用鸳鸯，碧玉成双，这是无遗书，斟酌奉上。从此名誉自无沧桑，你等青云风风光光，我随茅房平平常常，两不相关，天各一方，再无瓜葛，永不来往。两不相关，天各一方，再无瓜葛，永不来往。 说什么万无一失，讲什么玉镯鸳鸯？好一个无耻的贱人！伶牙俐齿，刁嘴一张，大言不惭，装模作样。当初你碧袖凶狠，阴险暗藏，声声唾骂，犹在耳旁。你今日你狡辩诡辩，伪作文章，翻供一切，大耍花枪，真乃奇闻怪闻，荒谬荒唐。女子小人，一般难信，一般难养，生无可生，丧无可丧。你竟还敢辱骂命官，藐视本堂。本太守明镜高悬，王法在上，若不宽罪，枉折臣子负气文章。定叫你这恶毒婆娘，吃我官帽，大刑加身，打入牢房。来呀，将刁民刘玉玺与我轰了下去。 走。这难道就是我千辛万苦盼来的回头浪子吗？天哪！ 大姐，大姐！来呀，打道回衙。杨小天今日有言，你非听不可。你卖仁兄啊！为将大姐兵曹中，无奈将秀英的英名何累中。那一年喋血沙场去匈奴，好传颂我穿凿重伤，遗恨千古，从此无奈做丈夫。身残心残回故土，从此寡欢寂寞。一代师兄抗逆心，心意神往最仰慕。文兄婚变今犹记，八字不解观开图，三道上问大姐的王兄弥足父母，方知他必修礼服，亲家助你成为夫。观大姐一片真心万般苦，从此我百般将她安官府。31趟亲送了，邻居帮工实相助。谁知你仇恨翻外小人意，将爱作贼不上风。全不想若非大姐用心苦，你只一小人才遭苦。若非大姐用心苦，你何必分妻亲用不？若非大姐用心苦，你还不是靠妻男儿身受丈夫，不用烦恼几生事多。 而交错女婿丧子，必先无奈绝迹通子，流人流俗饥饿尽死，欺凌奸佞泣血以送。魂魄老子回头一望，破镜重圆为儿情 娘子，娘子，娘子！娘子。一封遗书是无来好啊。 娘子开门，娘子开门！ 这里已无有你的娘子，你叫错门了。 不，如今真相大白，遗书亦岂封，玉镯将成伤，你就看在我知错改错，答应破镜重圆吧。 破镜？太岁，太岁，怕是再难重圆了。 不，你听我把话说完。 话已讲完，我要回房去了。 等等，请看在10年夫妻份上，你就无论如何稍待片刻，稍待片刻呀。 让你门外再做稍待，你不怕旁人疑心太岁也是来此幽会？你不怕我这个难心难样的女子小人会有损你的光辉名声？ 嗨，自卖身如今错且错情，何来光辉名声？何来光辉名声呢？娘子，我的好贤妻。啊。事，娘子岂是为深情啊？哪有这珠玉对纱红，铜镜照，为个官家品位高，不负真情无虚用。得意张狂王根本，那就娘子心似狼与意似熊，这真是知己更比知人难，自己看自己也比看多。今日小王梦惊醒，方知晓官声说明为官穷。嘿，娘子多情更比无情苦，不及桃李将春风。浑浑浑，错错错，灰灰灰，痛痛痛。娘子啊，你是天上玉女林中仙求娘子大恩大义大义大德，在世慈悲救苦救难。杜梦东啊，杜梦东。看不透，看不透人面，只差个千里，至诚至心好难求，看不透飞得高，离得远，逃不动何难求，看不透人往高处走，何以叫情人是初上相随？从今后，收起温馨10年情，长留心中当成旧。只要你好，我就安，缘不可求，心可求。任凭他风吹山梦梦醒我，终可期无情爱心心可有。人生总有两难时，去也莫强留。小女子不敢东风紫罗花。愿伴青山共白头。娘子，你不能丢下我，我这里给你跪下了。 娘，快走呀，快走！秀才哥哥，哎呀，秀才哥哥。 弟妹，弟妹，弟妹啊，千怪万怪，全怪我们娘儿俩，生是风，就是雨，断了箭矢，伤了石头。你就看在你皇兄份上，就原谅我们吧，啊？ 是啊，嫂嫂，你就快开门吧。 弟妹。 嫂嫂，你若不开门，我娘都给你跪下了。 不，不，不，哎呀， 嫂嫂。 恩嫂，我在门里已经给你们跪下了。 他还是不肯开门。 哎呀，什么？哦，弟妹呀，你若再肯原谅不了我们，那我只有到九泉之下见你皇兄去了。 哎呦，恩嫂，哎呀，恩嫂，不可如此，不可如此啊！ 多谢嫂嫂原谅我们三 好妹妹，不要这样讲。 多谢娘子宽大了。 弟妹，哎呀，好了好了，今日烟消云散，明日破镜重圆。这样你皇兄在九泉之下也就安心了。 那我们也可以安心地回去了。 哦，恩嫂最好，恩嫂最好。 哦，娘子，我还跪着呢。 祝大人擅自跪着，与民妇何干？ 哦，娘子，不管你对我如何惩罚，我只求你不要把美人遗弃了。 头上铜顶一半天，为什么从古到今，男人欺女人，实是天经地义？女人欺男人，嘛是缺心缺肺，这是什么天理？的万物间，醉他是真情，得志不喜归，失去方知真。今夜起，陪伴娘子守青山，跪守柴门，作诗春。娘子不娇气，跪死也甘心。 啊，是秀才哥哥，嫂嫂，快开门啊！娘，快来呀！ 哎呀，又怎么了？ 你看，你看啊！ 啊！哎呀，弟妹快开门呐！贤弟一向跪在门外，他已冻成雪人了。哎呀！ 你真是无辜。紫买春身上的血水，绣当年守亲的破碎。